안녕하십니까, 이현우입니다. 오늘은 자, 옆에 있는 건 놔주세요. 자, 드디어 우리 집 선풍기를 개방했습니다. 우와. 아니, 코로나 때문에 청소한다고 못하는 분도 있어서 제가 이 선풍기를 여러분께 보여주려고 하는데, 이건 초밀풍이 없어요. 초밀풍 있는 사람은 초밀풍 누르지 말고 구독을 눌러주세요. 그리고 우리 지금 대청소를 하고 있어서, 지금 대청소 안 하는 방에서 우리가 이렇게만 촬영을 할 수 있어서 이 방에서만 이렇게 촬영을 이렇게 한 것입니다. 네, 그런데 저는 이어놓고는 핸드폰을 안 찍고 다른 핸드폰을 찍어서 이어놓고는 찍은 그 핸드폰으로 이렇게 촬영하는 거거든요. 그래서 이건 이어놓고는 찍는 핸드폰이 아니라 옆에 핸드폰 화면이 좀 보여도 양해 부탁드립니다. 선풍기는 우리 집에 2개밖에 없어요. 저기 옷방에 한 명 있는데, 그 피아노 할 때 거기 옷방에 키보드 링링링링링링링링링링 하거든요. 그리고 그동안하고 이것도 여기 치워놨는데, 제가 그래서 여기 테이프가 있잖아요. 테이프를 이렇게 위로 누르면 어떻게 되는지 해보려고 하는 게 아닙니다. 위로 누르는데 안 됐어요. 그리고 저기에도 몽이 정청이가 하나 있습니다. 우리 영상 구독과 좋아요 꾹꾹 눌러주세요. 사랑해요. 안녕.